কই বা বন্ধু, তোমার কুনু খোঁজ খবর নাই, কিতা অবস্থা তোমার? এই কিতা ইলা লাগে না আজকে? না বন্ধু, মুড টুড খুব খারাপ। হ্যাঁ, কও চাই। যে প্রেম এখান করছিলাম, এখান তো আর জানো বন্ধু। হয়। আজকে বিচারিয়ে থুড়া জিনিস চাইছে। হ্যাঁ। টেকা পয়সা নাই পকেটো। কইলাম দিতাম পারতাম না। ওটা লইয়া তানর লগে থুড়া মেতু অইছে। হ্যাঁ। মেতু আর বাদে এক ডায়লগ বিচারিয়ে মারলো রে বা, বুঝছো নি? খালি যেন আমারে লইয়া মারিতো, আমি অত মাইন্ড করলাম না অনে। পুরা পুরুষ জাতি তুলিয়া মারিচ্ছে। কিতা লাগি? হয় কিতা যে তুমরা পুরুষ জাতি বাদ, তুমরা অইলা গি বেটিন্তর খালি শরীলর পাগল, আর কিচ্ছু তুমরা বুঝো না। অখন কইতো আছিল নি? একদিকে কইমু বালা করছে তোমারে ইখান কইছে, আর আরেকদিকে কইমু ইটা তার পার্সোনাল ব্যাপার। তোমারে কত কইছি, ইতা প্রেম শ্রেম, ইতার পিছ ছাড়ো, পয়সা বানাও, পয়সা, পয়সা, দুনিয়াত পয়সা আছে, দুনিয়াত হকলতা আছে, কত প্রেম আইবো আর যাইবো অলি গলি রাজপথে। তুমি ইতা বাদ দেও দোস্ত, তুমি ই অত সুযোগ দেও কেনে প্রেম প্রেমিকা অকলরে ই বেটাইন তুলিয়া কথা কইবার, ইটা কথা অইলো নি? তুমি ইতা বাদ দেও বন্ধু, ব্যবসা বাণিজ্যত মনোযোগ দাও, পয়সা বানাও, পয়সা বানাও, বুঝছো নি? আসসালামু আলাইকুম। কিতা বা জলিল সাব, কিতা রে? কিতা বে, তুমরা ইনো কিতা মাতো? না, তানরে দিলাইছে কিতা আঙ্গুল। কিতা রে, কিতা তুই মনো তো বেজার কিতা লাগি? না, প্রেম এখান করছিলাম। আচ্ছা। আমার লগে থুড়া মেতু অইছে, মেতু অইছে বালা কথা, আমার সাথে কইলো, কারণ আমার লগে প্রেম আছে, সাথে কইতেও পারে। বাট এমন একটা ডায়লগ মারছে, যে ডায়লগর কারণে নানি আমার পাওর তলর মাটি উঠি গেছে। কিতা ডায়লগ? কয় বেটাইন জাতউ বাদ, আর আমরা বেটাইন জাত বুলে নানি, খালি বেটিন্তর শরীলর পাগল। ও হুনো, দেখছো কি অবস্থা? তো ই কথা হুনিয়া তুমি কিতা কইলায়? আমি আর কিতা কইছি? তুমি কিচ্ছু কইছো না? আমি আর কিচ্ছু কইছি না। তোমার লাইটর পাম্প বার অই গেছে। হয়। ও শেষ। ও ওটা নি প্রেম কররায় মহিলার লগে। এ বেটা ভাই, ও উদাহরণটা দিলে না কেনে বে? বুলে গত কয়েকদিন আগে হ্যাঁ? বাংলাদেশো হ্যাঁ? চলন্ত ট্রেনর মাঝে যে আগুন লাগছিল, হয়। স্ত্রী পুড়িয়া ছাই অইছে, সন্তান পুড়িয়া ছাই অইছে। হ্যাঁ। জামাই ইচ্ছা করলে দরজার জানালা বায় বারই আইতো পারে, কিন্তু মানুষে কইছইন, "ভাই, বারই আও, বারই আও।" কইছে যে, "না, আমি বারই আইতাম না, আমার স্ত্রী জ্বলিয়া পুড়িয়া ছাই অই গেছে, আমার সন্তান জ্বলিয়া পুড়িয়া ছাই অই গেছে, আমি বারইয়া লাভ কিতা?" তার জীবন্ত যৌবনরে এবং জানটারে আগ্নির মাঝে বিলাইয়া দিছে একটা নারীর কারণে। আর ও নারীয়ে যদি কয় একজন পুরুষ মেয়েদের দেহলোভী, তে এর চেয়ে দুঃখজনক আর কিচ্ছু অইতে পারে না। আমরা পুরুষ তো একটা মিসাল, আইজ দুনিয়ায় বিশ্বর ইতিহাসো এই ঘটনায় নাম লেখাইছে। এরে বই পুস্তকর মাঝে ইটা, মানে, ইটারে ধরিয়া তুলর। কারণ একজন পুরুষ এই সময় চাইলে হে জানালা বায় বারই আইতো পারতো, কিন্তু তার স্ত্রীর লাগি বারই আইছে না। স্ত্রীর প্রতি ভালোবাসা। আর আইজকে ও নারীয়ে তোমারে কয়, পুরুষরা, সমস্ত পুরুষরে কয় দেহলোভী। ও, জলিল সাব। হে? তুই ও উদাহরণটা দিতে পারলে না নি? আমরা পুরুষ অকলে একমাত্র সম্ভব এই ভালোবাসা দেখানি। মিস্টেকটা আমারও অইছে, আমিও মানুষ ইয়ে করছি ভুল, ভুল মানুষর লগে প্রেম করছি। ইতিহাস ভাই, ইতিহাস, বর্তমানে ইতিহাস তো, এই ঘটনা ইতিহাস। চলন্ত ট্রেনো যে আগুন লাগছিল, আর এই যে এই পুরুষে যে আত্ম যেটা তার যে জীবন্ত যৌবনটারে বিলাইয়া দিছে একটা নারীর প্রতি ভালোবাসা দেখাইয়া। হ্যাঁ, আর ও নারী অকলে যদি কয় পুরুষরা দেহলোভী, তাইলে মানানসই নি? তুমি থাকো, আমরা তো মিসাল, আমরা মিসাল। আমি উদাহরণটা দিয়াই। যাও। আমি দিয়াই। দিয়াই। ভাই, পুরুষ একটা মিসাল বেটা ভাই, ভালোবাসার একটা মিসাল দিছে এই দিন। ও জলিল চাচা, জলিল চাচা, হ্যাঁ? তে আমি এত টেকা পয়সা ইতা বানাইয়া কিতা করতাম? আমার তো ভবিষ্যতে ওলা চিন্তা করছিলাম। সবরে এক পাল্লাত মাপিস না বেটা, এগু তো রং অইতো পারে, তার লগে রং মাতছে কিমান।